ހާދާލު ނޮޅިވަރަންފަރު ފެނުގެ ނިޒާމްގެ މަސައްކަތަކީ ގްރީން ކްލައިމެޓް ފަންޑުގެ ހިލޭ އެހީއާ ސަރުކާރާ ޔޫއެންޑީޕީގެ އެހީގަ ކުރިއަށް ގެންދިޔަ މަޝްރޫއެއް. މި މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ކުރިއަށް ގެންދިޔައީ ކެނޭޑިއަން ކްރިސްޓަލައިން ވޯޓަރ އިންޑިއާ ލިމިޓެޑާ ހަވާލުކޮށްގެން. މި ޕްރޮޖެކްޓް އެ ކުންފުންޏާ ހަވާލުކޮށްފާވަނީ 2018 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 1 ވަނަ ދުވަހު. އަދި މި މަސައްކަތުގެ އަމަލީ މަސައްކަތްތައް ފެށީ 2019 ވަނަ އަހަރު. ޕްރޮޖެކްޓް ނިންމާ ފެނަކަ ކޯޕަރޭޝަނާ ހަވާލުކޮށް މިހާރު މިވަނީ ރަށުގަ ފެނުގެ ޚިދްމަތް ދޭން ފަށާފަ. މި ޕްރޮޖެކްޓްގެ ދަށުން 16.7 ކިލޯމީޓަރުގެ ފެނުގެ ވިއުގައެއް ވަނީ އަޅާފަ. ނޮޅިވަރަންފަރު ފެނުގެ ނިޒާމްގެ ޚިދްމަތް ފައްޓަވާދެއްވާ ވާހަކަފުޅު ދައްކަވަމުން މިނިސްޓަރ އޮފް އެންވަޔަރަންމަންޓް، ކްލައިމެޓް ޗޭންޖް އެންޑް ޓެކްނޮލޮޖީ އާމިނަތު ޝައުނާ ވިދާޅުވީ، ދެމެހެއްޓެނިވި ރަނގަޅު ފެނުގެ ނިޒާމަކީ ކޮންމެ ރަށަކަށްވެސް މުހިއްމުވެފަވާ ޚިދްމަތެއް ކަމަށް. މި ޕްރޮޖެކްޓްގެ ތެރެއިން ނޮޅިވަރަންފަރުގަ ވަނީ ރައްކާތެރި ބޯފެނުގެ ނިޒާމްވެސް ޤާއިމްކޮށްފަ. މިނިސްޓަރ ވިދާޅުވީ، މޫސުމަށް އަންނަ ބަދަލުގެ ސަބަބުން ހޫނު މޫސުމުގަ ރާއްޖޭގެ ރަށްތަކަށް ފެނަށް ޖެހުމުގެ މައްސަލަ ކޮންމެ އަހަރަކުވެސް ކުރިމަތިވާ ކަމަށް. އަދި މަޝްރޫއުގަ ހިމަނައިގެން ކުރިއަށް ގެންދިޔަ ބޯފެން ރައްކާކުރާ ނިޒާމާއެކު މި މައްސަލައިން ހައްލު ލިބިގެން ދިޔަ ކަމަށް މިނިސްޓަރ ވިދާޅުވި. މި ރަސްމިއްޔާތުގަ ނޮޅިވަރަމް ދާއިރާގެ މެމްބަރު މުޙައްމަދު ނަޝީދު ޢަބްދުﷲ ވަނީ ކޮވިޑްގެ ދަތި ހާލަތުގަ ރާއްޖެ އޮއްވާވެސް މި މަޝްރޫއު ހުއްޓާނުލާ ކުރިއަށް ގެންދިޔަ ކަމަށްޓަކާ ސަރުކާރަށް ޝުކުރު އަދާކުރައްވާފަ. އަދި ދެ އަހަރު މަސައްކަތް ނިންމާ މިއަދު މި ޚިދްމަތް ދޭން ފެށިއިރު، މީގެން ފެންނަނީ ސަރުކާރުން ރަށާމެދު ބާއްވަމުންދާ ގާތް ގުޅުން ކަމަށް އޭނާ ވިދާޅުވި. މެމްބަރު ނަޝީދު ވިދާޅުވީ، ނޮޅިވަރަމް ދާއިރާގެ އެއްވެސް ރަށަކީ ސަރުކާރުން ކުރިއަށް ގެންދާ ތަރައްގީގެ މަސައްކަތްތަކަށް ހުރަސްއަޅާނެ ބައެއް އުޅޭނެ ރަށެއް ނޫން ކަމަށް. ހުރިހާ މިނިސްޓަރުންނާއެކު އަޅުގަނޑަށްވެސް ވިޔަވަތި އަދި ފަނޯއްލަ ދަރުބާރުގެ ބައިވެރިވުމުގެ ފުރުސަތު ލިބުނީމަ، އެކަންތައްތައް ތެރޭގަ މި ރަސްމިއްޔާތުގެ ތެރެއިންވެސް އަދި ބްރޭކް ގަޑީގަވެސް މިކަންތައްތަކާ ވަރަށް ބޮޑަށް ވާހަކަ ދެއްކި. ރައީސް ވިދާޅުވި އިރާދަކުރެއްވިއްޔާ ވީހާވެސް އަވަހަކަށް މިކަން ހައްލުކޮށްދެއްވާނަމޭ. މިތިއްބެވި ދެ މިނިސްޓަރުންނާ މިކަންތައްތައް އެ ރަސްމިއްޔާތުގެ ތެރެއިންވެސް ބެލުމަށް ހަވާލުކުރިކަން އަޅުގަނޑު ފާހަގަކުރަން. މިކަންތައްތަކަށްޓަކާ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ނޮޅިވަރަންފަރު ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ނަދީމް ވިދާޅުވީ، މި ޕްރޮޖެކްޓްގެ ދަށުން ރަށުގެ 200 ގެއަށް މިހާރު ފެނުގެ ވިއުގަ އަޅާ ޚިދްމަތް ދޭން ފަށާފަވާ ކަމަށް. އަދި ރަށުގަ އަލަށް މީހުން އާބާދުވާ ހިސާބުތަކަށްވެސް މި ނިޒާމްގެ ދަށުން ރައްކާތެރި ފެނުގެ ޚިދްމަތް ފޯރުކޮށްދޭނެ ކަމަށް. ސާފު ފެން ފޯރުކޮށްދިނުމުގެ މި މަޝްރޫއުގަ ނޮޅިވަރަންފަރުގަ 45 ޓަނުގެ ދެ އާރްއޯ ޕްލާންޓް ވަނީ ޤާއިމްކޮށްފަ. މި ޕްލާންޓުން ދުވާލަކު 90 ކިއުބިކް މީޓަރުގެ ފެން އުފެއްދޭނެ. އަދި ޕްލާންޓުން އުފައްދާ ފެން ރައްކާކުރުމަށް 300 ޓަނުގެ ތާނގީއެއް ވަނީ ބަހައްޓާފަ. އެއްފަސްކުރުމުގެ ސިޔާސަތުގެ ދަށުން ނޮޅިވަރަންފަރަށް ތިން ރަށަކުން މީހުން ބަދަލުކޮށްފަވޭ. އެއީ މާވައިދޫ، ފަރިދޫ އަދި ކުނބުރުދޫގެ މީހުން. މިހާރު ރަށުގެ އާބާދީ 1800 އަށް މައްޗަށް އަރާ.